치명적 질병 코골이 습관. 당신의 얼굴은 매일 밤 자는 동안 무너지고 있습니다. 오늘 밤 당장 입을 막아야 합니다. 매일 아침 목마름과 피로를 느끼십니까? 이런 증상은 그저 단순한 습관이 아닙니다. 좋아요와 구독을 누르시면 건강이 찾아옵니다. 수면 중 코골이가 당신의 노화를 가속하고 얼굴형을 변형시키며 면역 시스템을 망가뜨리는 침묵의 파괴자입니다. 특히 50, 60대 여성들에게서 흔하게 나타나는 수면 장애와 피로의 주범이 바로 코골이입니다. 입으로 숨을 쉬면 건조한 공기가 필터 없이 바로 목으로 들어가 수면의 질을 떨어뜨리고 각종 호흡기 질환의 위험까지 높입니다. 오늘 우리는 수십 년간 의학계가 외면해온 코호흡의 기적과 이것을 완성시키는 수면 테이핑의 비법을 공개합니다. 이 단순한 습관 교정 하나가 당신의 건강과 아름다움을 지키는 기적의 열쇠가 될 것입니다. 입 호흡은 당신의 얼굴을 아데노이드형 노화의 얼굴로 만듭니다. 이로 인해 턱선은 무너지며 턱이 뒤로 밀려 들어가고 나이 들어 보이는 인상으로 변하게 됩니다. 하지만 코로 숨쉬는 것만으로도 혀의 위치가 정상화되어 자연스러운 안티에이징 효과를 볼 수 있고 뚜렷한 턱선을 되찾을 수 있습니다. 이는 어떤 고가의 화장품이나 시술보다 근본적인 동안 유지 비결입니다. 면역력과 숙면의 핵심, 산화질소의 분비입니다. 코호흡은 비강을 통해 강력한 혈관 확장 물질인 산화질소를 분비합니다. 이 산화질소는 혈관을 확장시켜 혈액순환을 최적화하고 혈압을 안정시키는 중요한 역할을 합니다. 코로 숨을 쉬면 폐에 도달하는 산소의 질이 높아져 몸 전체의 활력이 되살아나는 것을 느낄 수 있습니다. 이 모든 것을 극복하는 비법은 수면 테이핑입니다. 스포츠 테이프를 이용해 코에 숨 쉴 수 있는 면적을 확장하는 것입니다. 테이프를 일반적으로 자르는 것이 아니라 세로로 잘라 코의 아랫부분에 가로로 붙여보세요. 콧구멍이 넓어져 코골이도 멈춰지고 호흡이 편해질 겁니다. 일주일만 실천하십시오. 아침에 눈을 떴을 때 입안이 마르지 않고 개운함의 차원이 달라진 것을 느낄 것입니다. 그리고 거울을 보세요. 당신의 턱선이 조금씩 다시 살아나고 얼굴에 붓기가 빠지는 놀라운 변화를 경험할 겁니다. 당신을 위한 기적을 친구들에게도 공유하십시오.